안녕하세요. 소리 괜찮나? 안녕하세요, 리비입니다. 저 잠시만 다 준비해놓고 포크를 까먹어서 포크 좀 가져올게요. 제 영상 보시고 계셨다고 감사합니다. 소리 오늘 조금 평소 소통 먹방보다는 조금 크게 해봤어요. 이 정도 소리가 괜찮으시면 이걸로 고정하고 아니면 조금 더 줄이도록 할게요. 안녕하세요. 너무 예쁘게 생겼어 이거. 네, 오늘은 코스트코 치즈케이크 엄청 커요. 생각보다 이거 13,000 얼마인데 저는 구매 대행으로 사서 15,900원인가로 샀거든요. 근데 싸잖아요? 싸서 별로 안 클 줄 알았는데 이렇게 들면 이래요. 엄청나게 큽니다. 진짜 커요. 건니치와 곤방와 건니치와 네, 일단 요거 먹어볼게요. 저 일어난 지 얼마 안 됐다 그래야 되나? 일어난 건 아니고 사실 잠을 못 잤어요. 오늘은 4시간, 아니 5시간, 그래 4시간만 자게 해달라고 그렇게 빌고 빌었는데 또 3시간도 못 잤습니다. 네, 안녕하세요. 요거 일단 잘라볼게요. 너무 맛있게 생겼어. 어떻게 잘라야 되지? 여기에 금이가 있어서. 오, 진짜 묵직하다. 이름이 수플레 케이크인데 와. 네, 휘핑도 코스트코예요. 이거 겉에 이게 있었네? 있는지 몰랐어요, 이거. 오. 어떡해. 잠시만요. 물티슈 좀 꺼낼게요. 딸기청 네, 직접 만들었습니다. 또 케이크 요렇게. 이게 실제로도 되게 하얀 느낌이어서 잘 안 보이는데 요거 한번 일단 요것만 먹어볼게요. 와, 크림치즈 나 진짜 크림치즈 굳혀놓은 것 같아요. 수플레 케이크 아닌데? 너무 맛있다. 그리고 제가 휘핑 살 거라고 말씀드렸잖아요. 요거 약간 치즈케이크 팩토리 스타일처럼 처음 짜서 그런가? 잘 안 나와. 딸기청 직접 담갔습니다. 난 너무 행복해. 요렇게 잘 안 보이려나? 이거 사진으로 한 번만 찍어서 이거 나중에 인스타로라도 보여드릴게요. 와, 진짜 맛있게 생겼거든요? 어떻게 찍어야 잘 나오려나? 나 흥분했어, 지금. 어떡해.
효비 왔어요? 리얼 효비 왔네? 요렇게 직접 만든 딸기청에 일단 딸기청이랑 한번 조금 푸스러지기는 하네요. 와, 사망. 나 딸기청 잘 담갔구나. 와, 씨. 아, 이거 포크 불편해서 못 먹겠네. 역시 케이크는 숟가락이지. 얼마예요? 하우머치? 코스트코에서 코스트코 구매대행이라서 16,000원 정도 주고 샀습니다. 이제 생크림. 여러분, 치즈케이크에 휘핑크림, 생크림 꼭 얹어 드셔보세요. 인생. 와, 씨. 진짜 싼데 크기도 크고 양이 많아가지고 지금 잘 안 되네, 이게. 뚜껑을 덮어놓을 필요가 없네. 크림이랑 와랄랄라 이렇게 좀 부스러져가지고 어쩜 좋아. 너무 맛있다. 커피는 아메리카노 컵만스벅입니다. 이렇게 딱 먹고 아메리카노 한 잔 했을 때 그 쾌감 변태 아님. 와씨, 잘하는 거 미쳐버렸다. 좀 푸슬푸슬한 게 아쉽기는 한데 그래도 뭐 맛있으니까. 빵칼이 좀 작아가지고 아니야, 빵칼이 작은 건 아닌 것 같거든요. 그렇게 그냥 빵칼 크기인데 케이크 엄청 큽니다. 죄송. 방금 좀 지저분했네요. 크림을 지금 산처럼. 이거를 다 닫아놓을 필요가 없어. 왜 닫았지? 열어놓겠습니다. 이렇게. 아이스크림만 먹어도 맛있을 것 같아요. 리비. 언니 술방 하실 생각 없어요? 있어요. 다음 주, 다다음 주쯤에 평일쯤에 하겠습니다. 이제 평일에 좀, 할 수 있을 것 같아요. 사실 코스트코 케이크까지는 살 생각이 없었는데 생크림 이거 휘핑크림 파는 걸 인터넷에 쳐보면
다 코스트코에 나와요. 코스트코 구매대행에서 팔고 있고. 그래서 사는 김에 사보자 했는데 구매대행으로 시켜도 심지어 16,000원 정도면 시중 치즈케이크보다 싸거든요? 한 2만원대 하잖아요, 요새. 와, 근데 안녕하세요. 와. 홈플 치즈케이크 그것도 맛있어요? 홈플도 가야겠다. 딸기청에 크림. 와, 꾸덕꾸덕 되게 목 막히는 식감이에요. 목 막히는데 딸기청이랑 크림 때문에 좀 부드럽고 조금 부드러워졌고 이렇게 온 입안이 크림으로 가득 찼을 때 난 여기서 죽소. 누텔라랑 먹어도 진짜 그러면 진짜 진하겠다. 얘가 지금 크림치즈 맛이에요. 좀 얘를 누텔라랑 먹으면 와 작살날 것 같은데. 그리고 누텔라랑 먹으면 칼로리도 작살날 것 같아요. 1705칼로리입니다. 1700이래. 앞자리를 바꿔버렸네. 4705칼로리. 굳이 보고 싶지 않으시겠죠? 4705칼로리가 써있습니다. 그럴 수 있어. 이거 먹고 살찌는 거는 전 괜찮아요. 억울하지 않아. 근데 왜 자꾸 내 이유로 가져가지? 한 톨도 남기기 싫은가 봐. 작살. 네, 인터넷 구매했습니다. 그리고 여기다가 휘핑크림을 얹고 얘도 칼로리 더 이상 그만 말할게요. 딸기청은 살안쪄. 와, 얘 진짜 짱이다. 와, 씨. 맛있어요, 맛있어요. 장염 다 나와서 먹을 수 있어요. 축하드립니다. 케이크, 치킨, 먹고 싶었던 거 다 하세요. 아이스크림. 썸네일감이었어요? 근데 새우는 진짜 살 안 쪄요. 어머님이 현명하시네. 새우는 진짜 살 안 쪄. 다 드실 예정인가요? 이게 좀 커서 모르겠어요. 제가 물릴 수도 있어요. 그래서 늘 말씀드렸지만 저는 맛있게 먹을 수 있을 때까지만 먹습니다. 와, 미쳐버렸다. 진짜 맛있어, 진짜. 근데 리뷰업이 친구예요. 낯술 있어요?
낮술해요. 낮술 거의 일상이죠 뭐. 네, 자주 합니다. 그렇게 이렇게 말하면 인생 쓰레기인가? 그렇게 엄청 하루를 날려야지라고 하고 하는 게 아니라, 알코올 중독자처럼 하는 게 아니라, 그냥 친구들 만나서 이렇게 소소하게 얘기하고 밥 먹고 하다 보면 이제 반주 같은 거 하잖아요? 이런 식으로. 음료! 소리 죄송합니다. 이거 아메리카노. 음료도 보이게 여기 줄게요. 여기 줄까? 줄게요. 코스트코 치즈케이크는 조금 남아야 물린다는. 양 진짜 많은 것 같아요. 가성비 갑이에요, 진짜. 이게, 1.4kg였나? 그랬던 것 같은데. 1.3kg. 케이크 1.3kg. 약 5,000칼로리. 근데 이게 구매 대행으로 사도 16,000원? 가서 사시면 13,000 얼마. 뭐 가성비 갑 아니야? 꾸덕. 약간 케이크만 먹으면 굉장히 목 막힐 정도의 꾸덕함입니다. 밑에 그 치즈 스플레? 치즈 부분 밑에 카스테라 같은 부분이 좀 있긴 한데 이 부분이 거의 느껴지지 않을 정도의 꾸덕함이에요. 이건 선물 받은 거라 제가 어디서 파는지 모르겠어요. 근데 알바합니다. 단 음식 싫던데 전 단 거 너무 좋아요. 반. 이거 좀 약간 위태위태 해가지고 이거 반 푸고 좀 배치를 옮겨야겠어. 이거 업로드 할 겁니다. 그 불고기가 아직 지금 편집 중이어서 불고기도 올리고 얘를 먼저 올릴 수도 있을 것 같아요. 이거를 이렇게 보이게 해드려야 되나? 이렇게 크림을 산처럼. 이게 하얘서 잘 안 보인다. 인사 받아주세요. 제프님 안녕하세요. 다이어트. 이게 내 다이어트다. 키 몇이에요? 158이에요. 안녕하세요. 남자친구 없어요. 아직은 안 물려요. 그리고 안에는 뭐 없습니다. 그냥 다 치즈예요. 밑에 조금 카스테라 같은 부분, 그 빵 부분이 깔려있긴 한데 그냥 거의 다 치즈입니다.
리비라고 검색해주시면 인스타그램 계정 나옵니다. 라이브 언제 시작한 거예요? 4시쯤 켰어요. 4시에. 너무 밝아서 잘 안 보이는 게 아쉬워요. 조명 좀 줄여볼까? 잠깐만요. 조명을 조절하려면 제가 저쪽으로 가야 되는데 잠깐만 크림 묻었네? 잠깐만 조명 조절해볼게요. 조금 약하게 했는데 이게 더 잘 보여요? 아니면 다시 가서 바꾸고 오게요. 이게 더 낫나요? 이 조명이 나아요? 안녕하세요. 오, 좀 더 잘 보여요. 잘 보여요. 그럼 요걸로 계속 할게요. 지금. 제가 촬영을 밤에 할 때도 많아가지고 밤에 할 때는 자연광이 거의 없어서 요걸 세게 틀어놔야 되는데 자요. 안녕. 예진님 안녕. 막창이랑 곱창 먹어주세요. 너무 좋아. 근데 어떻게 먹어야 되지? 배달시켜야 되나? 일단은 유튜버가 유튜버를 직업으로 하는 게 목표인 사람입니다. 이뻐요. 감사합니다. 네, 밤 라이브도 해볼게요. 밤에 매운 거. 한 11시쯤 매운 거 먹으면 작살나겠다. 나 이만 어디로 매운 거지? 뭘 작살내지? 죄송합니다. 갑자기 이게 어디서 입에 붙은 거지? 브레드덕이랑 브레드숭 2시간 수고하셨습니다. 그만한 가치가 있다면. 못 먹는 음식 생굴 못 먹습니다. 안 느끼해요? 좀 딸기청이랑 휘핑크림 때문에 아직은 너무너무 맛있습니다. 직접 만든 딸기청입니다. 슈퍼챗 그거 제 계정이 뭔가 잘못됐나봐요. 광고도 못 붙이고 슈퍼챗도 아직 못 붙여요. 그래서 유튜브 관리자한테 이게 도대체 어떻게 된 일이냐 메일을 해보긴 했습니다. 그래서 해결해준다고는 하는데 언제 해결될지 모르겠어요. 괜찮아요. 그리고 챗 없어도 여러분의 사랑을 먹고 이러고 네, 올라갈 겁니다. 이거 먹고 먹을 건 딱히 없는데? 아, 근데 이게 갑자기 물림이 온다. 갑자기 물린다. 반판이 한 개인가? 섀도우 여러가지 막 조합해 있었어요. 이 화장으로 당분간 고정할 것 같은데 Get ready with me. Get ready with me? 저번에 누가 발음이 정확하다고 하셔서 다 먹지 않을 것 같아요. 물려와.
아메리카노 막 드링킹하게 된다. 느끼한 거 꽤나 잘 먹는 편이에요. 근데 와, 얘는 한 판 못 끝내겠는데? 느끼해서? 매운 거 먹고 싶다. 저 라면 끓일까요? 갑자기 라면 먹고 싶어. 이거 진짜 큰데 16,000원. 누나장 무서워. 되게 연해진 건데 지금? 맞아. 아우, 이게 그리고 생각보다 너무 크고 몰라. 양유빈님 이름 불러주세요. 안녕하세요. 컵에 있는 거 안 보이네. 아메리카노였습니다. 라면은 신라면 짱. 매운 거 먹어서. 까르보 불닭. 아이스크림 없고요. 불닭 까르보 불닭 있어요. 잠깐만. 저 진짜 여기서 케이크 그만 먹고 라면 끓여 먹을게요. 케이크는 여기서 끝.